years ago. តើតាលេងហ្គេមថ្មីហ្គេមនេះខ្ញុំដើរលេងណាស់នេះហ្គេម Lords Mobileហ្គេមហ្នឹងគេថាសប្បាយលេងហើយលេងសាក់មើលយ៉ាគេមានយូរលុយដែរតើនេះមកដល់ឡាសាលេសិនតោះមកបាទអាប់ក្រេតតោះប្រូលធ្វើអាប់ក្រេតក្រេតមួយណាអូនេះហ្វ្រីមួយលឿនបន្តិចហ្វ្រីអាចលឿនមកអាប់ក្រេតហ្នឹងមកក្រែតយកល្បែ2ឲ្យហ្វ្រីមួយទៀតណានឹងអាប់ក្រែតផ្ទះមួយទៀតល្បែ3អាប់ក្រែតផ្ទះនេះល្បែ3ដុល្លារថាអាប់ក្រែតមួយទៀតអូមក23នាទីអាប់ក្រេតឡើង level 4 23នាទីអាប់ក្រេតអូអាប់ក្រេតបាននៅជាប់ level ធ្វើផ្ទះនៅផ្ទះធំជាប់ level ធ្វើផ្ទះធំហើយអូកលិចមែនហើយយករបស់បាទទីខ្វះតាមគេឬអំឡុកហាន់ទៅព្រៃទីទៀតក្លិចដប់អាប់ក្រេតហើយនៅទីជិះប៉ាត់សំអត់យកត្បូងយកត្បូងអស់ຕົកទិញអីត្បូងបបៃមេមើលវៃមេប្រយោជន៍2 3 4 5 ប៉ះវាយគ្នាញ៉ាំស្គីឡាស្គីឡាបាញ់បាញ់ញ៉ាំបានបានមកបាត់ហើយក្លាប់មុខមួយទៀតស្គីលមួយដែរជាខ្ចោលយើងទៀតទៀតពូនណាំជាទេណាំស្គីលឬស្គាមជិះស្គាមជិះកោ
Let's kill the pod, kill the pod. Solid. I'll be now with it. I'm going to be now, pop my young. So for now, look by the car, right? Lắng à, nó bay nó lùi bay khỏi á. Này nè, bò cọp cọp. Dạ, bà mà cốt bay á. Bài tiết. Mình mà mình nói sớm, mình mất hôm thì coi nữa. Nó mới mọc được sao rồi. Ô mày mày hao. Cóp trí cho nó mày mày đi bà. Mọc bị nát khỏi pi đi đó. Lùi cho mọc mày hả? Tak ada mok tiada. Oh, mok tiada, baik mok tiada. Mok tiada, mok tiada. Mana sudah? Oh, dalam tu. Thì ta đang chơi này. Tỏ, tỏ một tiết. Ôi dồi, có mũi tay. Chào mũi tay. À, dồi, ê, tìm mũi á. Đó, dồi prun nữa. Both.
bài đó nghe vay hiu của bài nàng thêm cạo cọp đừng giờ thấy khác đi bạn này chơi lên rồi.